안녕하세요. 리뷰어 JYK입니다. 오디오엑스포서울 2024에서 주목해봐야 할 만한 브랜드, 이번 시간에는요 피에가 그리고 일렉트로콤파니의 AW300입니다. 피에가의 코엑스 LTD 오일리 스피커는요 동축 리본을 사용해가지고 탁월한 사운드 선명도와 범위를 제공하는 그런 제품이죠. 피에가 코엑스 오일리 LTD 스피커는요 깊고 몰입감 넘치는 그런 베이스 사운드를 제공을 하고요. 이 제품은요 스테판 슐레만이 디자인을 했거든요. 그래서 사실 이 디자인부터가 굉장히 아주 깨끗하고 말끔하게 미적인 우아함까지 갖추고 있는 그런 스피커라고 보시면 되겠습니다. 제가 흰색 마감도 봤는데 흰색 마감도 굉장히 마감이 잘 되고 예쁘더라고요. 피에가 코엑스 오일리 LTD 스피커를 들어보시고서 굉장히 투명하고 순도 높은 사운드를 들려줘서 많은 분들이 정말 좋아하면서 듣고 계신 것을 제가 확인을 했습니다. 여기에 매칭되는 앰프는요 일렉트로콤파니의 AW300 모노블록 파워 앰프입니다. 이 앰프는 여러분들 잘 아시는 이제 새롭게 나온 AW800M 모노블록 앰프로 이제 기반으로 만든 제품이라고 보시면 되겠고요. 8옴에 무려 300W의 파워를 가지고 있는 제품이라고 보시면 되겠습니다. 그래서 오늘 제가 이것도 가서 들어보니까 피에가랑 굉장히 잘 어울리는 매칭을 들려주고요. 일렉트로콤파니가 좀 진한 그런 사운드를 들려주는 그런 제품이잖아요. 그래서 피에가의 어떤 순도 높은 투명도가 잘 결합이 되어서 좋은 소리를 들려주는 것을 확인할 수가 있었습니다. 피에가 511 LTD 스피커는요 LDL, 리니어 드라이브 리본이라는 리본 트위터가 들어가 있죠. 그래서 이 리본 트위터는요 진동판이 좀 가볍고 이제 고역이 아주 생명력이 뛰어나기 때문에 왜곡이 적고 자연스러운 사운드를 구현할 수 있도록 그렇게 제작되었습니다. 그 다음에 이제 511 LTD 스피커에 고급 알루미늄 콘 우퍼를 사용했고요. 이 미드레인지와 우퍼를 통해서 굉장히 깊이 있는 사운드와 더해서 타이트하고 좀 명료한 그런 사운드를 제공하게끔 만들었다고 보시면 되겠습니다. 피에가 하면은 말씀드렸지만은 이제 알루미늄 인클로저가 굉장히 유명하잖아요. 내부 공간을 굉장히 잘 활용할 수 있도록 전면은 이제 약간 평면으로 제작했고, 그 다음에 뒷면은 이제 둥글게 제작해가지고 전개파를 완전히 줄여주는 스타일로 만들었다고 생각하시면 되겠습니다. 고음, 중음, 저음이 자연스럽게 어우러지도록 튜닝된 크로스오버 네트워크를 넣어가지고요. 각 주파수 대역에서 이제 최대한의 성능을 잘 발휘할 수 있도록, 그리고 이제 왜곡이 적고 스무스한 사운드를 내도록 그렇게 제작했다고 보시면 되겠습니다. How was I to know that this was always only just a little game to you? All the time I thought you gave your heart, I thought that I would do the same for you. Tell the truth, I think I should have seen it coming from a mile away. When the words you say are, baby, I'm a fool who thinks it's cool to fall in love. If I gave a thought to fascination, I would know it wasn't right to care. Logic doesn't seem to mind that I am fascinated by a love affair. Still, my heart would benefit from a little tenderness from time to time. But never mind, 'cause baby, I'm a fool who thinks it's cool to fall in love.